ថាល្អថាគួរជាទីប្រាថ្នាដែលថាគម្រោងក្នុងទីនេះវាមិនមែនចង់និយាយអំពីសភាពអាក្រក់នៃរបស់ទាំងអស់ហ្នឹងទេគឺនិយាយចំពោះការជាប់ជំពាក់ដែលជាខ្សែហូរចេញនៅអាសវៈនេះតាមផ្លូវចិត្តឯនេះទេមិនមែនបង្អាប់ថាគេអាក្រក់គេអីទេណាណាកាមៈក្នុងទីនេះវាមិនមែនចំពោះតែប្រុសស្រីណាដូចជាប់ចិត្តនឹងរបស់របរមានអាក្រក់មានស្អុយអីវាណាប៉ុន្តែស្អីដែលអាក្រក់នោះគឺកិលេសដែលហូរចេញពីចិត្តយើងនេះដែលជាតួអាក្រក់មិនងាយលះសោះឡើយណាហើយការជាប់ជំពាក់នៅក្នុងរបស់ទាំងអស់ហ្នឹងក្នុងអរិយវិន័យលោកហៅថាឈួតព្រោះកាមអញ្ចឹងណាហើយសំដែងចឹងមកប្រយោជន៍ដើម្បីអីដើម្បីឲ្យយើងភ្ញាក់ខ្លួនហ្នឹងណាព្រោះអស់កាលជាអង្វែងណាស់មកហើយការឃុំគ្រងការហួងហែងអ្វីទាំងអស់ហ្នឹងមានពីណាយកអីទៅបន្តិចបានទៅយើងមើលឥឡូវដីឡើងថ្លៃដល់ហើយណោះក៏គឺស្អីអនុយើងក្រុងកំពង់សោមហ្នឹងណាមានដីច្រើនគេហៅថាត្រូវប៉ាន់ហ្មងណាត្រូវប៉ាន់ណាត្រូវប៉ាន់ណាទៅក៏ត្រូវទៅចោះប៉ុន្តែកុំភ្លេចថាបានលក់ដីចំណេញច្រើនធ្វើបុណ្យផងអញ្ចឹងណាហ្នឹងហើយហើយឡៃតែលក់ចំស្រីស្នេហ៍នោះគ្មានបានបុណ្យអីទេហ្នឹងព្រោះការធ្វើទានវាពឹងពាក់លើទ្រព្យសម្បត្តិវាអាចមានគុណវាអាចមានទោសដែរទ្រព្យសម្បត្តិហ្នឹងវាយើងយកទៅជួយសង្គ្រោះអ្នកដទៃចាំមេត្តាបិតាជួយជាតិឬថាធ្វើបុណ្យកុសលចំពោះអ្នកមានសិលអីចឹងទៅមួយចំណែកហ្នឹងមិនមែនទាំងអស់ទេខ្លះយើងទុកមុខរបរទៅហើយចុះបើតែវាអត់បានធ្វើសោះនោះបានធ្វើសោះណាតែដល់ពេលស្លាប់ទៅចោលទៅទេមហាសិទ្ធិស្លាប់អស់ច្រើនហើយតើដែលឮថាមហាសិទ្ធិស្លាប់ដែរណាហ្នឹងឬក៏ស្លាប់តែអ្នកក្រទេណាហើយដល់មហាសិទ្ធិស្លាប់យើងសម្រាប់អ្នកស្លាប់ហ្នឹងវាប្រសើរណាស់ទៅអាម៉ងមួយហ្នឹងឯងយើងគិតមើលយើងជួនកាលអត់ខំធ្វើបុណ្យធ្វើកុសលទេមុនស្លាប់ទៅដើររមើលដីកូនអើយអញងាប់អញនៅនេះណាកូនណាចង់មើលអាកន្លែងឯងងាប់នៅណាទៀតហ៎ណាមានទេចំណោមញាតិញោមហ្នឹងមានទេនឹងចង់ទៅនៅក្នុងមកនឹងមុនងាប់ទៅដើរមើលកន្លែងម៉ងអញនៅនេះដាក់ជើងអញទៅនេះក្បាលអញទៅនេះស្រះទឹកខាងនេះហើយមកក៏សួរទេហើយបើចង់ទៅដេកនៅនឹងសួរថាធ្វើបុណ្យរហូតនឹងបើសិនជាកម្មនឹងវិនិច្ឆ័យឲ្យទៅកើតឋានសួគ៌អត់ព្រមទៅចង់ដេកនៅម៉ងហ្នឹងហ៎ម៉េចចង់កើតជាចក់នៅនឹងហ៎ម៉េចចង់កើតជាខ្មោចព្រាយបិសាចនៅនឹងហ៎ម៉េចបានចង់ទៅដេកកន្លែងហ្នឹងនោះអញ្ចឹងគាត់ថាសំដួលពិចារណាទេណាហើយរឿងហ្នឹងគឺរឿងយើងមិនរឿងណាអាត្មាវាងាប់ដូចតែគ្នាហ្នឹងណាមិនមែនថាឲ្យតែញាតិញោមណាវាទាំងអស់តែគ្នានឹងឯងហើយវាជាតិមុនមិនមែនយើងមិនធ្លាប់ងាប់ឯណាឧទាហរណ៍តែយើងដឹងជាតិមុននោះគេកប់យើងនៅឯខេត្តកំពង់ស្ពឺនោះគេធ្វើមុខស្អាតឥឡូវមកកើតជាកូនចិនមាននៅកំពង់សោមឧទាហរណ៍ណាហើយយើងដឹងតែភ្នោយើងគេកប់ព្រីភ្នំនៅកំពង់ស្ពឺឯនោះឥឡូវទៅដេកម៉ងឲ្យមកដេកផ្ទះអីខាញ់លោអាឡៃម៉ងចាស់អីណាហ្នឹងគាត់ឲ្យគិតទេណាគិតទេរឿងដែលគេធ្វើម៉ងក្តីគេធ្វើចាស់ដីក្តីគេមិនមែនធ្វើសម្រាប់យើងទេកូនចៅដែលគេធ្វើណាគឺគេធ្វើសម្រាប់បុណ្យរបស់គេខុសគ្នាណាមិនមែនធ្វើចាស់ដីហើយអញ្ជើញម៉ែទៅនៅចាស់ដីហ្នឹងអើយកុំធ្វើឲ្យអញ្ជើញម៉ែទៅនៅចាស់ដីអញ្ជើញម៉ែទៅឋានសួគ៌បដ ாய் ទៅមិនចឹងណោះណាហ្នឹងគាត់ឲ្យគិតគេលោកមិនដែលគិតមកជួយគិតណាមកគាត់ជួយគិតព្រះអង្គសម្ដែងហើយសព្វេសត្តាបរិសន្តិមរណន្តੰហិជីវិតាំងសត្វទាំងឡាយទៀងតែនឹងស្លាប់គ្រប់គ្នាព្រោះថាជីវិតរបស់សត្វទាំងឡាយទៀងសុទ្ធតែមានសេចក្តីស្លាប់នៅខាងចុងបំផុតគ្រប់ប្រាណម្យ៉ាងទៀតសត្វទាំងឡាយរមែងកាន់យកផលបុណ្យផលបាបដែលខ្លួនបានធ្វើឃើញទេអត់មានកាន់យកធាតុអត់មានកាន់យកចេតីអត់មានកាន់យកម៉ងទេព្រះអង្គសម្ដែងអាហ្នឹងបើព្រះអង្គមិនសម្ដែងអាត្មាគ្មានធัวថាទេណា
Mấy giang tiệt sát chẳng lấy rồi mấy căn vô để thua pi giang từ phò bón đừng phò bạp nè đai phơ ba tay lẹ từ sỏi tục nông nổ nở rồi chấm nay khang nè phơ bón tay lang từ căn sọc cả tại phục cứ cao chưa mà nấu rưỡi tế thế và đà miên pi phơi đằng hay dân trong ở mai ở nơi mong nó ngày mày ạ nè tam bích dương thưa mình đó là kinh chẳng tha con ọt miên nơi chỉ mùi rụp nắng dương chụp thưa ọt tê dương nơi để thưa đôi chỉ dương của rụp bè sợi là cần thiết bọc bè sợi mẹ sam pun chẳng dương mình bên thưa đầm bay bè sợi mẹ sam pun tê dương thưa bật chạy đây đầm bay tầm qua bè sợi là cần thiết nó bên thưa đầm bay bỏ ong thế rồi dương chỉ để bài tập bỏ ong phải đại nạp tiền hai bên đấy bỏ ong bên nơi sau à rom nơi o nơi sập bài cồn chào anh bị sàn anh bồi chỉ anh bỏ ong bên nơi sập hiểm chẳng đấy ót miền để tay dân nơi để phơi tay thôi đầm bay bỏ rồi cần phơi đầm bay bon giờ nè cứ bon là bao giờ cũng được cao bon cao của sol quý mấy ban xây từ bỏ ong thế đôi nhưng mơ tia họ đôi miếng ở nào chỉ vô can ở đông plei từ bôi chia bỏ ong để bỏ ong và đại nạp tiền từ hai cái phơi bị chặt đầy chẳng tới vô ca là nông plei từ bôi chia bị chặt đầy từ toàn đó mê cố chua slap tam phớt phân để chất bình chu từ đó chặt đầy ba đó chỉ là thang ngọc rất cao chỉ tệ thì đa nơi chỉ mùi bạn nọ hãy bọn nó bên tập ban chim pua presama samput đấy nè ban từ lơ đẹp vờ đằng ai việc ở miền ban từ lơ là đá đi nè đôi dân co sang mông cái đây chặt đây cái đây tầm qua mai dân anh ấy chỉ ca của rút rồi bọc cồn được với bên mai ở nơi nặng thế bật tục chỉ miên khmoi ở sơ là cay khla nó đời chán phụ ở sơ là cay phụ xây nó được về phần lòng luôn tại phần đó thế tại mai ở dân tôi tam dạ tha cam ba từ hai nè miền mùi thế tôi tam dạ tha cam cứ vì ọt ai nữ khăn nữ crowd tam cầm nít để con chọn bán này bởi sao để chọn bán nó bạch ngọt để nữ dân nó bởi xây nó lơ luôn bạch chăm slap thế nè đôi mai ở khla cầm riêng côn anh đầm thưa tam anh ngọt tới chỉ khmoi tam một cách anh tiện anh nâng con chỉ ca để con kết tới để phân tay bà sân chỉ con bệnh chia pe coi vì con slap từ bán nè mà nuôi dưỡng bà bệnh chia thà ngọt tới trong trâu cạt đi ngọt tới trong trâu cạt luôn ta ca phượng bông của sao ban bây giờ vậy bà bệnh chia luôn anh ban ấy anh ngọt tới anh trâu khai chỉ khmoi cùng má một cách anh chẳng bon báp ắt bờ nè lên miền bây giờ anh ấy bảo sanh ba nè bảo sanh ba để con tay bị ọt miền chẳng thế con tay mình bên chỉ đâu chỉ ta ọt miền thế còn ma ấy dân sai nó cung tầm miền pu ạ mà nô mà phần lòng luôn mình khan để miền khmoi chul khmoi ấy thôi khmoi mai mà chul với mình nghe miền khmoi mai nam một tia xây chẳng thế về ai miền pu ạ sau là cai pu xây về miền là dụ rọp rồi nam mà hơi nó đại việt đăng mai dân thôi ấy mai dân slap pro chương cá với một chỗ thôi đốt mài dừng chẳng vẫn còn cái thở mài dừng chẳng tự tụi dân về miền chạ khẩu tập rồi có chê to và đây giờ bị chia chỗ tô của ba thì bị chia ấy đăng để tam bật nó vị thi sầm khăn việc không vị thi sẽ làm vì ca ở từ bon của sao là ở tê còn nè anh đi về tệ tình là ca sắc xa cha nè hay ca để vô thằng miền phần lưng miền xây nó có việc chỉ ca vô khóc nè chỉ ca vô khóc muối pro ca sắc xa mình đặt đỏ nếu mình đặt đỏ hãy ca ba để xa thật miền phần lưng đấy mình bên đây tham mình miền và để sản thị mày thế nó chỉ chùm đôi mùi tiết để trời sắc xa đài nè hay về chừng lòng bao nông vật tệ Campuchia dân rồi thấy vô rương ở đây chỉ được xem một cuộc chỉ mùi thua vào ông đài đôi chỉ ca bon son để ta pre phnom ấy chứ vô là bao thằng họ nắng một bon nương pre đây chỉ mùi pre sắm samput đây là hốt đo từ là bay thằng pre vật đi và cái pre vật nút sầu hay pre phẩm án pre sắm samput miên phẩm án này ta mở ông hay vợ ông mình ban cung nơiក្នុងលោកនេះទៅទៀតvợ ông tại là tiền từ háo chứ hay là bây giờព្រះវត្តនេះបកកែព្រះវត្តនោះបកកែអញ្ចឹងទៅវាលើតែខ្លួនឯងហ្នឹងណាហើយដូចនៅកន្លែងអាត្មានោះវាគប់ជួនណាដែលគប់ជួនទៅថ្វាយបង្គំព្រះអង្គភ្នំកន្លែងអាត្មាធ្វើហ្នឹងបនថាឲ្យតែបានកូនធ្វើតេស្តជាប់ទៅអាមេរិកថ្វាយហង្ស័កព្រះអង្គមួយណា
ấy là vừa tay tới bị chọp mền từ là bay bòn mà bà kệ nè ấy chết à chẳng tới việc quạt chuôn á đi đôi giờ thà đôn nó việc play rồi ấy nó việc đòi về play rồi ấy rồi từng một tới trong về việc play và đòi tới cực thở ở việc play để xả rồi từng tam bất mình nói có việc play nó việc đòi về rồi nè cứ chỉ đừng ở hai phần vô mà bậc kênh để mà sam putรูป nó mà không ta không vậy thua ở sẽ đáp ấy chân từ ấy trong đăng bị ca cầm đất chỉ đặt la bị cọt nâng hạt ấy bạn được khơi thả vô rồi bỏ nâng một vài để mà sam put rồi ra prap tới thập bọn khởi đẹp cặp hai mà ta còn ba nó chụp dây và đợi rồi chẳng bởi sắc xa vô bị côn bọn bố chia côn bọn ấy tới nâng về trầm trời nên đó là xa cả bọn sòn chẳng với chỉ rương muối ọt miên sẽ thia cho bà lọt tê nè để thà nó không chia na rương chân nấu tới cái tam rùa mơ rùa ấy nè tê nó ngày muối mà từ sầm đại thôi là nghe cái ná càng lấy càng đấy nè là nghe chân ấy thà đào chô tổ rồng bon đó ngày về chẳng mò bị lệch máu mơ bị còi tới cái tháo lột nâng tê sàn chẳng bán nó mến đấy nhiên bẻ non châu sần thật đấy mong bị nhom mơ bị còi khơi bờ lưu trên bị bờ cài lột nè tam quất ở thằng ngày về trang máu đó thì non có nên gì chẳng nè ấy từ lơ bẻ non này đó bẻ non có đấy là phiền bạt ấy miền chật vì nhiên ấy để trừ màu sần thật là nên là nô ấy tiện nó non nên gì chẳng tới đấy là chỉ riêng ở bậc tê để thua mà sầm đại nhảy năng bên tụng ban nhiên mò vì ná không riêng lăng liên phần này cho ấy nè khối phần này cho để xa mơ sập hư đang vắng một ban thua một tây mình chẳng bên nhiên vì nam mà ao ấy nè bởi chết là nên đi là đâu ao ấy nó vô xây bàn cục này bà đấy nè được chứ này riêng của Phật sát na này mình bên riêng ở đây chìm đưa tê thế này dương cùng ơi chỉ lục bột bal thà Phật sát na có chỉ riêng bon sòn đô chỉ vậy là tê ắt tê riêng này cứ chỉ riêng bát cả cái dòng pi thom để triệt nó của Phật sát na ra đầu vát việc tuân miên priên và đáo đầu bóc để sắm sắm Phật bằng riêng bọc bóc bằng ái chặt sạt lục nó ở ban sĩ đầy sọc chỉ riêng Phật út để họ để chuyện này không áp phần là hấp ba chỉ về cảnh nạn pram giang chẳng rong oi riêng đầm bay triêm khuôn tục chỉ muốn ọt bên riêng đầm bay vô xây một cà phê thế cả na dừng phay vô rồi bóc một cà phê để cà phê mình bán bứt chỉ dừng họ chật chẳng á pro rương vì nia rương on tờ rai rương xây khmien xây cà phê cho tề đến nâng bực bút an thành chẳng dừng cà phê rương muối về lịch rương muối cà phê rương muối về lịch rương muối oi tại cam miên pho trâu tại miền hơi nè mà đôi dân vô mà sao tuân sầm rạp phương nông bị chọc nhưng mà chỉ bạch không đầy chẳng cả na dân chỉ bạch can để kháng liên tam chỉ bạch này đấy nhé trên tam chỉ bạch này đấy mà dân tục run đi tao bị chọc trên đấy bị trên run mùi tiệt tục run mùi tiệt bị trên run mùi tiệt giang na minh bị bạ rồi bỏ căn cư mình ai là cà phê bán đấy dân cà phê rương muối về từ trên rương muối cà phê rương muối về từ trên rương muối ô tia họ thả dân vẹn dân cả tha đầm bay banh mình một đọt mình chạy tam cam oi phó trâu oi cái cặp một này còn tay đó là dân cà phê nắng cái cặp ọt một mền còn tay về tư vì nè rương xây tụ kron phổ biến giờ sọc cỏ nắng tụ cà phê mà oi kron phổ biến đặt phổ biến tại đây trâu pe ve vô phổ biến to tại đây thì hỏi chăng nè thì hỏi chăng xây tiết đôi kia chăng này tam cam để trâu oi phó nó oi dân lịch tu cả đã lấy oi trọc sầm bát mà tu nữa ấy dân tu bưng lô ấy xây ấy sâu na một cà phê còn mọi tu lịch men tại trâu lần chạy tẻ việc cà phê rương muối viên đừng tránh rương muối vì ba là bỏ cam chẳng tiền hãy căn để muôn chiềng đào hãy ấy ban cho vợ mình oi dân rô bị thi cà phê trắng oi mờ rô bị cha là nè rương bật vĩnh chầm mơ ta phò bây giờ việc học này dạng vậy cả na dừng pưng từ lơ rồi bỏ để cung tay vì nè ti bồng phật để cả pưng để cả an rồi bỏ dưỡng cứ ban mốc nơi cả họ chật sừng khâm rồi bỏ vay rồi bỏ nô vì nè tư lát tập phật cứ họ chật con tay bà sân chỉ dừng bị cha rồi nè ông pi bồng rai bồng ruột này rồi bỏ tầng nô
ឲ្យបានញឹកញឹកញយញយទៅពេលដែលការប្រត់ប្រាស់និរិះមកដល់វាគ្រាន់តែថាដំណើរជីវិតនឹងវាបានដើរទៅតាមការគ្រោងទុករបស់យើងតែប៉ុណ្ណោះឧទាហរណ៍ដូចជាចំណុចទី1ព្រះអង្គសម្ដែងថាជារិយធម្មមហៈជារិយអនតីតោអាត្មាអញណាអាត្មាអញមានការចាស់ជរាក្រំគ្រាជាធម្មតាឲ្យតែរស់នៅយូរមិនខានពីចាស់ឡើយបើមិនចង់ចាស់ដល់ងាប់ពីក្មេងមិនចាស់ចង់ចាស់ទេអត់ចង់ទេមិនចង់រស់យូរទេចង់ហើយបើចង់រស់នៅយូរខ្លាចចាស់ទេណែនឹងខ្វះគ្រាន់តែគិតពិចារណាមើលណាអត់ចង់ចាស់ទេដោយលោកតាខ្លះនោះលោកតាសំបីអ្នកបួសក៏ដោយគេហៅលោកតាថាឲ្យគេវិញអញយកយាយឯងពីកាលហៅអញលោកតាលោកមិនសប្បាយចិត្តទេបើហៅថាលោកបងអូអញញឹមជ្រុះស្លាចូលអញ្ចឹងទៅណាចង់ក្មេងប៉ុន្តែចង់រស់ណាវាឆោតអញ្ចឹងមនុស្សយើងសួរតែចង់រស់ទៀតទេចង់ហើយសួរតែចង់ចាស់ទេអត់ទេណាបើរស់ទៀតមកចាស់មិនអីហើយយើងគិតមើលណោះណាយើងគិតពិចារណាអញ្ចឹងមើលណាឆោតឬក៏មិនឆោតហ្នឹងហើយអានេះដូចជាអដេញឆោតរបស់សត្វលោកយើងម្ដងមនុស្សយើងហ្នឹងដូចតដេវិចដេកជើងទ្រមេឃខ្លាច់មេឃបាក់លើអញ្ចឹងណាឬដូចជាសត្វក្រៀលឈួរតែជើងមួយពេលដេកមិនហ៊ានឈួរជើងពីរខ្លាចបាក់ដីចលែនស៊ីដីខ្លាចអស់ដីណារឿងសិតតែរឿងឆោតទាំងអស់ហ្នឹងណាគិតទៅគិតថាមនុស្សនឹងឆ្លាតប៉ុន្តែចំណុចខ្លះមនុស្សយើងដូចជាល្ងងដែរណាចង់រស់ប៉ុន្តែខ្លាចចាស់ព្រោះខ្លាចចាស់ហ្នឹងឯងបានទៅរកកន្លែងកែសម្ផស្សញឹកមកណោះចឹងមែនទេតែមិនបានគេទៅរកកន្លែងកែណាមិនបានគេទៅរកកន្លែងកែថាមកពីវាអន់ណាបើវាក្រន់ស្រាប់មិនបាច់ចូលកែទេដូចឡានហ្នឹងមិនបានចូលជាងថាមកពីវាខូចមិនចឹងមកពីឡានហ្នឹងវាខូចបានចូលជាងចុះបើឡានហ្នឹងវាថ្មីវាស៊ីនវាល្អស្រាប់នោះចូលជាងទេអត់ចូលទេយើងថាចូលទៅកែសម្ផស្សមកពីចង់ស្អាតមិនមែនទេឆ្លើយអញ្ចឹងដូចមិនតាន់ត្រូវទេថាចូលទៅកែមកពីសម្ផស្សខ្ញុំវាអន់ចេះបើវាក្រន់ស្រាប់មិនបាច់កែទេអីចាស់នៅតែចាស់អ្នកកែហ្នឹងអ្នកកែខ្លួនឯងហ្នឹងក៏ចាស់តិចទៅចាស់ហើយគ្រាន់តែពជាពេលប៉ុណ្្នឹងទេពជាពេលតិចបន្លែប្រឡំតែប៉ុណ្្នឹងទេហើយដល់តែអ្នកពិចារណាធម្មជាតិវិញណាគឺអត់ទៅរវល់អីអស់លុយរឿងហ្នឹងអាត្មាមិនមែនទៅនិយាយបិទហាងកែសម្ផស្សទេអត់ទេកែអីកែទៅរស់ស៊ីអីរស់ស៊ីទៅប៉ុន្តែចង់និយាយថាចំពោះអ្នកដែលស្គាល់ធម្មជាតិណាដែលស្គាល់ធម្មជាតិពិចារណាថាអាត្មាអញគង់តែចាស់ធម្មតាសូម្បីតែក្មេងបាន10ឆ្នាំទៀតបន្ទាប់ពី10ឆ្នាំគង់តែចាស់ទៀតក្មេង20ឆ្នាំទៀតបន្ទាប់ពី20ឆ្នាំគឺគង់តែចាស់ទៀតដដែលណាហ្នឹងអញ្ចឹងព្រមចាស់ឲ្យហើយទៅវាមិនស្រួលចិត្តទេទុកលុយសម្រាប់អាកែពីចាស់មកក្មេងនឹងធ្វើបុណ្យឲ្យហើយទៅវាមិនស្រួលណាស្មាននិយាយនឹងគ្រាន់តែឲ្យគិតទេណាគ្រាន់តែគិតទេថាហេតុអីបានជាព្រះអង្គនិយាយរឿងចាស់ឈឺស្លាប់យើងកុំតន់គិតថារឿងនឹងធ្វើឲ្យយើងមិនសប្បាយត្រូវដឹងថារឿងព្រះអង្គសម្ដែងនេះធ្វើមិនឲ្យយើងកើតទុក្ខអញ្ចឹងណាធម៌របស់ព្រះអង្គមិនពីរោះស្ដាប់ទេញាតិញោមម៉ែដូចគ្នានឹងថ្នាំល្វីងក្មេងមិនងាយផឹកអញ្ចឹងប៉ុន្តែបើក្មេងនោះទ្រាំផឹកថ្នាំល្វីងនឹងធ្វើឲ្យក្មេងនោះបាត់ក្តៅខ្លួនថ្នាំពូកែវាមិនចេះតែស្រួលផឹកទេគឺត្រូវតែល្វីងដូចធម៌របស់ព្រះសម្មាសម្ពុទ្ធវាមិនងាយចំចំណុចដែលយើងចូលចិត្តទេតែបើយើងចេះតែជៀសការពិតយើងនឹងជួបវិបត្តិរហូតក្នុងជីវិតហ្នឹងណាបើយើងនិយាយអំពីថាមានទ្រព្យសម្បត្តិបានសេចក្តីសុខយើងទៅដើរមើលទៅតើអ្នកមានក្នុងពិភពលោកបានសេចក្តីសុខយ៉ាងណាខ្លះមានការប្រណាំងប្រជែងប្រកបប្រចាក់គ្នាយ៉ាងណាខ្លះតែសេចក្តីសុខពិតប្រាកដវានឹងប្រសូតចេញពីការសន្តោសនៅក្នុងខ្លួនរបស់សត្វលោកឯនេះទេណានឹងគ្រាន់តែចំណុចមួយហ្នឹងធ្វើឲ្យយើងមិនខ្វល់ខ្វាយមិនទៅពិបាករឿងអើយឯងចាស់ឆាប់ពេកអីឆាប់ពេកអត់ពិបាកចិត្តរឿងហ្នឹងមួយ
ដល់ថ្ងៃចាស់រឿងចាស់ខ្ញុំបានគិតទុកឲ្យតើពីមុនខ្ញុំគិតថាខ្ញុំនឹងចាស់ដល់ទៅចាស់ចូលមកមើលមុខយើងចាស់មានទៅភ័យអីបើយើងបានត្រៀមខ្លួនសម្រាប់ចាស់ទៅហើយហ្នឹងប៉ុន្តែអ្វីដែលវាបានចំណេញពីលើការមិនខូចចិត្តទៀតនោះគឺសតិស្មារតីទៅណាសតិស្មារតីថាម៉េចយើងត្រូវដឹងថាចាស់ធ្វើអីវាមិនលះដូចក្មេងទេចង់ថ្វាយបង្គំព្រះចង់ទន្ទិញធัวចង់ធ្វើបុណ្យចង់ជួយបោះសម្អាតវត្តចង់ធ្វើអ្វីចាស់ធ្វើមិនតាន់ក្មេងទេកម្លាំងកាយនឹងធ្វើមិនបានទេចង់រលុយរកកាក់ធ្វើបុណ្យធ្វើទានពេលចាស់ហើយធ្វើមិនបានដូចចិត្តទេដូច្នេះមុនពេលដែលអាត្មាអញចាស់នេះអាត្មាអញត្រូវតែធ្វើបុណ្យឲ្យហើយនេះការពិចារណារឿងចាស់ដើម្បីអញ្ចឹងមិនមែនថាមុនចាស់សប្បាយឲ្យហើយអាហ្នឹងគឺការគិតខុសណានៅក្នុងទេវទូតសោតយមរាជសួរណាគ្រាន់តែយើងមិនបានពិចារណាចំណុចហ្នឹងយមរាជថាយើងជាអ្នកមានសេចក្តីប្រមាទយមរាជសួរអ្នកឯងដែលឃើញទេវទូតទី1ទេថាអត់ស្គាល់ទេវទូតទី1យមរាជបង្ហាញថាទេវទូតទី1អ្នកឯងដែលឃើញមនុស្សចាស់ជរាមានបជ្រុយបែកខ្លួនកោងដើរញ័រលហិតលហើយដែលឃើញទេឃើញចុះបើឃើញអញ្ចឹងអ្នកឯងពិចារណាថាម៉េចទេលោកម្ចាស់ហើយខ្ញុំមិនបានពិចារណាថាម៉េចទេព្រោះខ្ញុំនោះអាឡ័យទៅជាប់រឿងរស់ស៊ីទទួលទានចិញ្ចឹមកូនប្រពន្ធអត់បានគិតថាម៉េចទេតើអ្នកឯងបានគិតថាអាត្មាអញគង់តែចាស់យ៉ាងនេះមិនខានមនុស្សចាស់បែបនេះមិនអាចបំពេញគុណធម៌ឲ្យវាបានពេញលេញដូចនៅក្មេងទេដូច្នេះមុនពេលដែលអាត្មាអញចាស់ក្រំគ្រាយ៉ាងនេះអញត្រូវតែធ្វើកុសលធម៌ឲ្យបានច្រើនអ្នកអញបានគិតយ៉ាងនឹងដែរឬអត់ថាអត់បានគិតប៉ុណ្ណឹងយមរាជថាបាបដែលអ្នកឯងធ្វើនេះមិនមែនមិត្តអាមាត្យឬក៏ប្រពន្ធប្តីណាធ្វើឲ្យទេគឺអ្នកឯងប្រមាថដោយខ្លួនឯងទោសរបស់អ្នកឯងក៏គ្មានអ្នកណាជួយបានដែរនឹងដែលមិនបានពិចារណាហេតុអីបានវាទៅជាទោសវាមានសេចក្តីប្រមាថកាលណាមិនបានពិចារណារឿងហ្នឹងមនុស្សមិនខ្លាចអំពើបាបហើយមិនបានពេញបំពេញកុសលសួរទេវទូតទី2ដែលក្នុងការពិចារណាអភិនហបច្ចវេកណៈនេះនៅក្នុងព្រះធម៌ព្រះអង្គសម្ដែងដើម្បីកុំឲ្យយើងកើតទុក្ខខ្លាំងព្រះអង្គឲ្យសម្ដែងឲ្យយើងពិចារណាថាព្យាធិធម្មមហិព្យាធឹងអនតិតោអាត្មាអញគង់តែមានការឈឺថ្កាត់ជាធម្មតាជំងឺដំកាត់គ្រប់បែបយ៉ាងទាំងអស់វាអាចថ្ងៃណាមួយធ្លាក់មកដល់អាត្មាអញមិនខានឃើញទេជំងឺអីខ្លះដែលគេប្រកាសក្នុងលោកជំងឺអេដចាយជំងឺស្អីទៀតជំងឺថ្លើមជំងឺកាពះពោះវៀនពោះតាំងស្អីទាំងអស់ដែលកំពុងតែឈឺលើអ្នកដទៃដែលយើងមិនតាន់ឈឺនេះតែព្រះដ៏មានពភៈឲ្យយើងពិចារណាថាយើងអាចនឹងមានជំងឺទាំងអស់ហ្នឹងត្រូវឲ្យពិចារណាអញ្ចឹងថាយើងនឹងអាចមានជំងឺអញ្ចឹងប៉ុន្តែចំណុចសំខាន់មួយទៀតការពិចារណាហ្នឹងចំណេញនៅសេចក្តីមិនប្រមាទមួយត្រង់ថាបើសិនជាអញធ្លាក់ខ្លួនឈឺដូចបងនោះអ្នកនោះតានោះយាយនោះចង់ធ្វើអំពើល្អអ្វីពិបាកធ្វើណាព្រោះឈឺលហិតលហើយធ្ងោរហឹសយ៉ាងនេះចង់ធ្វើទានក៏មិនកើតរសាសិលក៏មិនបានជួយសង្គ្រោះមេដាបិតាក៏មិនបានដែរដូច្នេះតន់ពេលដែលអាត្មាអញមិនតន់ធ្លាក់ខ្លួនឈឺយ៉ាងនេះអញត្រូវតែធ្វើអំពើជាប្រយោជន៍ឲ្យហើយនឹងគឺជាលទ្ធផលនៃសតិស្មារតីដែលប្រសូតចេញពីការពិចារណាបែបនេះហើយបើយើងអាឡ័យទៅរកគ្រឿងការពារកុំឲ្យឈឺកុំឲ្យអីទៅរកគ្រូនេះគ្រូនោះបានពេលឯណាមកធ្វើសេចក្តីល្អបើយើងរកការពារវានាំឲ្យមានសេចក្តីប្រមាទថាអញមិនងាយងាប់ឲ្យតែរកការពារមានសេចក្តីប្រមាទមួយថាអញមិនងាយងាប់ដល់តែគិតថាអញមិនងាយឈឺវាមានឆាប់ទៅធ្វើបន់ធ្វើទានឯណាគឺនេះវាបង្កើនសេចក្តីប្រមាទហ្នឹងកាន់តែខ្លាំងឡើងណាចំណុចទី3ព្រះអង្គឲ្យពិចារណាតែប៉ុន្តែចំណុចទី2មិញនេះពិសេសពេលដែលជំងឺនោះធ្លាក់មកដល់ខ្លួនមែនសេចក្តីភ័យរន្ធត់តូចចិត្តមិនសូវខ្លាំងទេវានៅតែមានព្រោះពុទ្ធជនប៉ុន្តែវាគ្រាន់តែបានឃើញថាឈឺនេះអញបានគិតទុកជាមុនហើយតាំងពីនៅជាម្លេះថាឈឺនឹងអាចនឹងធ្លាក់មកដល់អាត្មាអញឥឡូវវាធ្លាក់មកមែន
nè đó là về mà đo men về ở từ slot ở từ tròn co ấy thế ở thế về còn để bàn kết tục muốn hay khơi đầm nào chỉ vứt thò mà chuyện đi chỉ vứt nó về đa tam ca kết tục tại phần đó hay đòi dân kết rồi từ rương cà phê có môi chư có môi ấy đòi muốn là cùng ôm em ấy chỉ đam nó đó tại rương đầy dân mình kết man tại dân chứ đó là chư cấp tròn mặt bàn được trong mặt bàn để khác tròn con để khác liệp nam sầm lạp luôn chư ấy khó kê khó ấy nâng anh đại dân mình kết thầy dân đừng chữ đó từ chư mà đó dân trong mặt bàn nè cả tư chỉ rương chỉ ra từ được chúng nó bị sai ra nè để không chừng đợi nâng trong cảnh ba phim để dây mình đó đi coi nè thấy chúng nó tì bấy bọn ơi bị cha là nè tha mẹ là nè thom bôm hệ mẹ là nàng ác là thầy tạo mà anh nâng miên sự đây slap chỉ thom là đa mình còn lon bong sự đây slap tới bàn lại đôi chân môn pe để slap nè mà anhត្រូវធ្វើអីខ្លះប្រសូតចេញពីការពិចារណាធ្វើឲ្យយើងគិតឃើញថាដូចជាបាសិកាហងអីហងទេចឹងដែរណែនឹងគាត់ល្មមឲ្យបញ្ជូនគាត់នឹងណាបើគិតតាមអាយុខៃប៉ុន្តែគ្មាននរណាព្រមស្លាប់ទេបើសិនជារស់បាន1000ឆ្នាំក៏នៅតែចង់រស់ទៀតអញ្ចឹងណាប៉ុន្តែបើប្រៀបជាមួយយើងគាត់វែងជាងយើងហើយហ្នឹងប៉ុន្តែចំណុចដែលពិចារណានេះវាកើតនៅសតិស្មារតីឲ្យយើងបានមកថាសាកសពដែលកំពុងដេកស្ដុកស្ដឹងនេះពីមុនរស់ដូចអញដែរតើនឹងមានតិចមានភ្នែកមានការនិយាយស្ដីជាមួយនឹងអាត្មាអញនិយាយដូចមនុស្សធម្មតាអញ្ចឹងដែរតើតែឥឡូវនេះគាត់កំពុងតែសម្រានក្នុងទីដែលដាក់សាកសពនេះគេស្ដាប់ធម៌ឡើងមកស្ដាប់មិនបានគេធ្វើបុណ្យកុសលឡើងមកធ្វើមិនបានដូច្នេះស្លាប់នឹងមិនមែនតែគាត់ទេអញក៏ស្លាប់ដែរបើសិនជាដល់ថ្ងៃស្លាប់នោះអត់មានកុសលធម៌ទុកឲ្យហើយចាំដល់ពេលស្លាប់នរណាអ្នកឲ្យអញបើអញអត់ទាំងដឹងខ្លួនផងចំណុចមួយជាគ្រោះថ្នាក់ដល់ពុនពេកដែលសត្វលោកយើងមនុស្សលោកយើងនេះចាំឲ្យគេធ្វើបុណ្យឲ្យណែចាំឲ្យគេធ្វើបុណ្យឲ្យខ្លួនឯងមិនប្រឹងស្វែងវាសនាសង្ឃឹមទេវតាណាគេអាណិតបើយើងអត់ទាំងស្រឡាញ់ខ្លួនឯងផងហើយឲ្យបន់ឲ្យទេវតាជួយបន់ឲ្យគេជួយអ្នកណាមកជួយយើងបទពិចារណាអំពីមរណៈនេះធ្វើឲ្យយើងគិតឃើញទៅដល់ទង្វើដែលយើងអាចធ្វើនោះត្រូវគិតថាការថ្វាយបង្គំព្រះសាកសពនេះឡើងមកធ្វើមិនកើតធ្វើបុណ្យកុសលស្ដាប់ធម៌ចម្រើនប្រាជ្ញាស្មារតីបន្តទៅទៀតសាកសពនឹងឡើងមកធ្វើអត់កើតណែធ្វើអំពើអ្វីទៀតដាក់បាតលោកឬក៏សំពះម៉ែឪឬក៏សង្គ្រោះបងប្អូនឬក៏ចែកទានដល់អ្នកដទៃមានទ្រព្យសម្បត្តិយ៉ាងណាក៏សាកសពធ្វើមិនកើតដូច្នេះមុននឹងអញខ្លាយទៅជាសាកសពនេះគឺជាពេលវេលាដែលអញធ្វើកើតដូច្នេះត្រូវតែធ្វើឲ្យហើយទៅអាហ្នឹងវាជាគំនិតមួយប្រសូតចេញពីការពិចារណាហ្នឹងហើយត្រូវដឹងថាមិនមែនតែឧបាសិកាដែលគាត់ស្លាប់ហ្នឹងទេរឿងហ្នឹងគឺរឿងយើងហ្នឹងរឿងហ្នឹងរឿងស្លាប់ហ្នឹងឲ្យដឹងជានិច្ចថាថ្ងៃនេះយើងធ្វើបុណ្យឲ្យគាត់មានថ្ងៃមួយគេធ្វើបុណ្យឲ្យយើងណាអញ្ចឹងឬក៏មិនអញ្ចឹងណាថ្ងៃស្អែកយើងហែឲ្យគាត់តែថ្ងៃមួយគេហែឲ្យយើងមិនចេះតែហែគេរហូតទេណាមុខយើងទាំងអស់គ្នាហ្នឹងប្រាប់ឲ្យទៅណាមិនទេហែភ្លេចតែខ្លួនឯងត្រូវគេហែដែរនេះអញ្ចឹងមុននឹងហែហ្នឹងត្រូវធ្វើអីមិនធ្វើបុណ្យមិនអញ្ចឹងណាហើយទៅដាច់ខ្យល់ព្រឹបយើងគិតមើលតើបុណ្យសំខាន់សម្រាប់អ្នកស្លាប់ឬក៏ទ្រព្យសំខាន់សម្រាប់អ្នកស្លាប់ណារស់នៅវាសំខាន់មែនហើយទ្រព្យហ្នឹងប៉ុន្តែបើរស់អត់ងាប់មិនបាច់គិតទេបុណ្យនោះប៉ុន្តែវាមានថ្ងៃស្លាប់ថាងាប់ដូចធ្ងន់ពេកប៉ុន្តែងាប់ឲ្យស្លាប់ដាច់ខ្យល់ដូចគ្នាណាអញ្ចឹងបានញាតិញោមខ្លះគាត់មិនពេញចិត្តស្ដាប់ធម៌នោះណាគាត់និយាយថាទៅរៀនអីធម៌ស្ដាប់អីធម៌អាហ្នឹងសម្រាប់អ្នកងាប់តាកាលមុនអាគិតថាគេថាមិនត្រូវក្រោយមកគិតមកឃើញថាថាត្រូវប៉ុន្តែអ្នកថាកុំភ្លេចថាបើថាធម៌ហ្នឹងសម្រាប់អ្នកស្លាប់បើអ្នកថាមិនស្លាប់មិនបាច់រៀនទេមិនបាច់ស្ដាប់ទេណាមិនបាច់ស្ដាប់មិនបាច់អប់រំចិត្តទេប៉ុន្តែអ្នកថាហ្នឹងស្លាប់ទេ
បើស្លាប់ដែរកុំភ្លេចរត់ធัวផងណាអីចេះនិយាយដែរថាធัวបននឹងសម្រាប់អ្នកត្រៀមខ្លួនចាំស្លាប់តាមពិតស្លាប់គ្មានវិណាចាំបាច់ត្រៀមខ្លួនទេដូចចរាចរណ៍រាល់ថ្ងៃមានបានត្រៀមខ្លួនទេណាអាត្មាមកឃើញអាឡានធំបុកគ្នាទៅណាបុកគ្នាធំហើយធំពីរដូចគ្នាហើយនឹងបានត្រៀមខ្លួនដែរណាបានត្រៀមខ្លួនដែរបើរឿងស្លាប់ហ្នឹងវាសិតតែលើយើងបានត្រៀមខ្លួនដូចចេញទៅពេញនោះចាំពេលចេញទៅចាំលក់ស្អីស្អីដាក់តាមខ្លួនទៅអាហ្នឹងអត់អីទេណាប៉ុន្តែរឿងស្លាប់អត់មាននរណាថាត្រៀមថ្ងៃនេះបានខ្ញុំស្លាប់ថ្ងៃនោះបានខ្ញុំស្លាប់ទេអាចស្លាប់ឥឡូវហ្នឹងចេញទៅវិញហ្នឹងមិនដឹងថ្ងៃណាពេលណាយប់ហ្នឹងដេកទៅកាំងបេះដូងងាប់ក៏មិនដឹងណាបើវាមិនទៀងអញ្ចឹងយើងចាំថ្ងៃនេះថ្ងៃនោះមិនទៅអ្នកខ្លះឲ្យតែនិយាយរឿងធ្វើបន់ថាចាំខ្ញុំចាស់បន្តិចសិនជំរាបទៅនៅក្មេងកំពុងរកបានធ្វើរលុយធ្វើបន់បានផងរំចាស់សង្ឃឹមអីតែឃើញទេកន្លែងហ្នឹងរវល់ធ្វើបន់ធ្វើទៀនទេឥឡូវនេះនៅក្មេងមិនតាន់ធ្វើទេចាំចាស់ខ្ញុំជាប់ពុទ្ធហង្សសារណង្កចហាមិថាល្អថាគួរជាទីប្រាថ្នាដែលថាគម្រោងក្នុងទីនេះវាមិនមែនចង់និយាយអំពីសភាពអាក្រក់នៃរបស់ទាំងអស់ហ្នឹងទេគឺនិយាយចំពោះការជាប់ជំពាក់ដែលជាខ្សែហូរចេញនៅអាសវៈនេះតាមផ្លូវចិត្តឯនេះទេមិនមែនបង្អាប់ថាគេអាក្រក់គេអីទេណាណាកាមៈក្នុងទីនេះវាមិនមែនចំពោះតែប្រុសស្រីណាដូចជាប់ចិត្តនឹងរបស់របរមានអាក្រក់មានស្អុយអីវាណាប៉ុន្តែស្អីដែលអាក្រក់នោះគឺកិលេសដែលហូរចេញពីចិត្តយើងនេះដែលជាតួអាក្រក់មិនងាយលះសោះឡើយណាហើយការជាប់ជំពាក់នៅក្នុងរបស់ទាំងអស់ហ្នឹងក្នុងអរិយវិន័យលោកហៅថាឈួតព្រោះការអញ្ចឹងណាហើយសំដែងចឹងមកប្រយោជន៍ដើម្បីអីដើម្បីឲ្យយើងភ្ញាក់ខ្លួនហ្នឹងណាព្រោះអស់កាលជាអង្វែងណាស់មកហើយការឃុំគ្រងការហួងហែងអ្វីទាំងអស់ហ្នឹងមានពីណាយកអីទៅបន្តិចបានទៅយើងមើលឥឡូវដីឡើងថ្លៃដល់ហើយណោះក៏គឺស័យអនុយើងក្រុងកំពង់សោមហ្នឹងណាមានដីច្រើនគេហៅថាត្រូវប៉ាន់ហ្មងណាត្រូវប៉ាន់ណាត្រូវប៉ាន់ណាទៅក៏ត្រូវទៅចោះប៉ុន្តែកុំភ្លេចថាបានលក់ដីចំណេញច្រើនធ្វើបុណ្យផងអញ្ចឹងណាហ្នឹងហើយហើយឡៃទៅលក់ចិញ្ចឹមស្រីស្នេហ៍នោះគ្មានបានបុណ្យអីទេហ្នឹងព្រោះការធ្វើទានវាពឹងពាក់លើទ្រព្យសម្បត្តិវាអាចមានគុណវាអាចមានទោសដែរទ្រព្យសម្បត្តិហ្នឹងវាយើងយកទៅជួយសង្គ្រោះអ្នកដទៃចិញ្ចឹមមេត្តាបិតាជួយជាតិឬថាធ្វើបុណ្យកុសលចំពោះអ្នកមានសិលអីចឹងទៅមួយចំណែកហ្នឹងមិនមែនទាំងអស់ទេខ្លះយើងទុកមុខរបរទៅហើយចុះបើតែវាអត់បានធ្វើសោះនោះបានធ្វើសោះណាហើយដល់ពេលស្លាប់ទៅចោលទៅទេមហាសិទ្ធិស្លាប់អស់ច្រើនដែរតើដែលឮថាមហាសិទ្ធិស្លាប់ដែរហ្នឹងឬក៏ស្លាប់តែអ្នកក្រទេណាហើយដល់មហាសិទ្ធិស្លាប់យើងសម្រាប់អ្នកស្លាប់ហ្នឹងវាប្រសើរណាស់ទៅអាម៉ងមួយហ្នឹងឯមិនយើងគិតមើលយើងជួនកាលអត់ខំធ្វើបុណ្យធ្វើកុសលទេមុនស្លាប់ទៅដើររមើលដីកូនអើយអញងាប់អញនៅនេះណាកូនណាចង់មើលកន្លែងឯងងាប់នៅណាទៀតហ៎ណាមានទេចំណោមញាតិញោមហ្នឹងមានទេនឹងចង់ទៅនៅនោះមកនឹងមុនងាប់ទៅដើរមើលកន្លែងម៉ងអញនៅនេះហ៎ដាក់ជើងអញទៅនេះហ៎ក្បាលអញទៅនេះស្រះទឹកខាងនេះហើយស្មាក៏សួរទេហើយបើចង់ទៅដេកនៅនឹងសួរថាធ្វើបុណ្យរហូតនឹងបើសិនជាកម្មនឹងវិនិច្ឆ័យឲ្យទៅកើតឋានសួគ៌អត់ព្រមទៅចង់ដេកនៅម៉ងហ្នឹងហ៎មិនចង់កើតជាចក់នៅនឹងឯមិនចង់កើតជាខ្មោចព្រាយបិសាចនៅនឹងឯមិនបានចង់ទៅដេកកន្លែងហ្នឹងនោះអញ្ចឹងគាត់ថាសំដួរពិចារណាទេណាហើយរឿងហ្នឹងគឺរឿងយើងមិនរឿងណាអាត្មាវាងាប់ដូចតែគ្នាហ្នឹងណាមិនមែនថាឲ្យតែញាតិញោមណាវាទាំងអស់តែគ្នានឹងឯងហ
ហើយវាជាតិមុនមិនមែនយើងមិនធ្លាប់មកពីណាឧទាហរណ៍តែយើងដឹងជាតិមុននោះគេកប់យើងនៅឯខេត្តកំពង់ស្ពឺនោះគេធ្វើមុងស្អាតឥឡូវមកកើតជាកូនចិនមាននៅកំពង់សោមឧទាហរណ៍ណាហើយយើងដឹងតែភ្នោយើងគេកប់ព្រៃភ្នំនៅកំពង់ស្ពឺឯនោះឥឡូវទៅដេកមុងឲ្យមកដេកផ្ទះអេកែលោអាឡៃមុងចាស់ណាហ្នឹងក៏ឲ្យគិតទេណាគិតទេរឿងដែលគេធ្វើមុងក្តីគេធ្វើចាស់ដីក្តីគេមិនមែនធ្វើសម្រាប់យើងទេកូនចៅដែលគេធ្វើណាគឺគេធ្វើសម្រាប់បុណ្យរបស់គេខុសគ្នាណាមិនមែនធ្វើចាស់ដីហើយអញ្ជើញម៉ែទៅនៅចាស់ដីហ្នឹងអើយកុំធ្វើឲ្យអញ្ជើញម៉ែទៅនៅចាស់ដីអញ្ជើញម៉ែទៅឋានសួគ៌បដ ாய் ទៅមិនចឹងណោះណាហ្នឹងក៏ឲ្យគិតគេលោកមិនដែលគិតមកជួយគិតណាមកក៏ជួយគិតព្រះអង្គសម្ដែងហើយសัพเพสัตតាបរិសន្តិមរណន្តੰហិជីវិតាំងសត្វទាំងឡាយទៀងតែនឹងស្លាប់គ្រប់គ្នាព្រោះថាជីវិតរបស់សត្វទាំងឡាយទៀងសុទ្ធតែមានសេចក្តីស្លាប់នៅខាងចុងបំផុតគ្រប់ប្រាណម្យ៉ាងទៀតសត្វទាំងឡាយរមែងកាន់យកផលបុណ្យផលបាបដែលខ្លួនបានធ្វើឃើញទេអត់មានកាន់យកធាតុអត់មានកាន់យកចេតិយអត់មានកាន់យកម៉ងទេព្រះអង្គសម្ដែងអាហ្នឹងបើព្រះអង្គមិនសម្ដែងអាត្មាគ្មានធัวថាទេណាមួយយ៉ាងទៀតសត្វទាំងឡាយរមែងកាន់យកតែធัวពីរយ៉ាងគឺផលបុណ្យនិងផលបាបវាផ្លែបដ ாய் ទៅក៏គិតថាវាផ្លែដោយសារស្រោចទឹកតាមពិតមិនស្រោចក៏វាផ្លែដែរវាដល់ពេលវាហើយណាគឺជារឿងអត់ហេតុផលយកមកប្រកេនព្រះសម្មាសម្ពុទ្ធពុទ្ធរូបហ្នឹងអាត្មាខំតអណាខំនិយាយធัวឲ្យស្ដាប់អីចឹងទៅហើយចង់ដឹងពីការកម្រិតជ្រះថ្លាពីគាត់ហ្នឹងហេតុអីបាននឹកឃើញថាយករបស់ហ្នឹងមកថ្វាយព្រះសម្មាសម្ពុទ្ធរាយរាប់ប្រាប់ទៅថាបន់ក្រៈកផែលស្មានតែក្រន់បើឈប់និយាយបដ ாய் ដល់អញ្ចឹងបើសិក្សាយល់ពីគុណព្រះអង្គបូជាគុណព្រះអង្គអីទៅអាហ្នឹងវាត្រឹមត្រូវទៅដល់សារការបន់ស្រន់អញ្ចឹងវាជារឿងមួយអត់មានសទ្ធាច្បាស់លាស់ទេណាហើយអាត្មានឹងខំជៀសណារឿងអញ្ចឹងនៅតែគេតាមរស់មើលរស់អីណាតេណាថ្ងៃមួយអាត្មាទៅសំដែងធម៌ល្ងាចឯណាខាងលិចខាងនេះហ៎ហ្នឹងហើយល្ងាចអញ្ចឹងហើយអាត្មាដើរចូលទៅរោងបុណ្យអាថ្ងៃវាចាំងមកពីលិចមកមើលពីក្រោយទៅគេថាអូលោកនឹងទេសនាអញ្ចឹងបានមិនមែនទេញៀនព្រះអនន្តចូលសន្ធិដ្ឋហើយមកពីខ្ញុំមើលពីក្រោយឃើញពលឺចេញពីប្រកាសលោកណាតាមពិតអាថ្ងៃវាចាំងមកហ្នឹងហើយនាំគ្នានិយាយអញ្ចឹងណាអីទៅលើកព្រះអនន្តនេះណាព្រះអនន្តបរិនិព្វានបាត់ហើយមានចិត្តវិញ្ញាណអីដែលត្រូវមកសន្ធិដ្ឋនៅនេះនៅនោះអីទៀតនោះនាំគ្នានិយាយអញ្ចឹងទៅណាជារឿងអត់ពិតទេណាធัวអាត្មាសម្ដែងអីហ្នឹងមានទៅបានញៀនមកពីណាខំរៀនលឹងលៀនភ្នែកអស់ហើយណាខូចភ្នែកអស់ដោយសារមើលសភៅហ្នឹងផងមកបានធัวមកទេសមិនអញ្ចឹងមានញៀនពីណាមកឲ្យណាបើចេះតែនេះនៅនោះឲ្យហ្នឹងយកស្អីបានគ្រប់គ្នាបាត់ហើយណាដូច្នេះរឿងពុទ្ធសាសនានេះមិនមែនរឿងអបិយជំនឿទេណាយើងកុំឲ្យជាលោកបោកបល់ថាពុទ្ធសាសនាក៏ជារឿងបន់ស្រន់ដូចជាអ្វីៗដទៃអត់ទេរឿងនេះគឺជារឿងបើកកកាយអំពីធម្មជាតិណាពុទ្ធសាសនាប្រែថាអវាទពាក្យទូលមានព្រាបដៅរបស់ព្រះសម្មាសម្ពុទ្ធបង្រៀនបបោះអង្អែលចិត្តសត្វលោកនឹងឲ្យបានសេចក្តីសុខជារឿងពិតឧទាហរណ៍ដូចជានៅក្នុងអភិនហបច្ចវេកណៈ5យ៉ាងអញ្ចឹងព្រះអង្គឲ្យរៀនដើម្បីត្រៀមខ្លួនទុកជាមុនអត់មានរៀនដើម្បីយកស្អីមកការពារទេកាលណាយើងភ័យយករបស់មកការពារពេលដែលការពារមិនបានពិតជាយើងខកចិត្តអញ្ចឹងណាព្រោះរឿងវិនិច្ឆ័យរឿងអន្តរាយរឿងស្អីគ្មានស្អីការពារជាប់ទេនឹងពុទ្ធអះអាងថាអញ្ចឹងយើងការពាររឿងមួយវាលេចរឿងមួយការពាររឿងមួយវាលេចរឿងមួយឲ្យតែកម្មមានផលត្រូវតែមានហើយណាឧបមាដូចយើងយកម្សៅទុនសម្រាប់ធ្វើនំបញ្ចុកយើងមកច្របាច់ក្នុងដៃអញ្ចឹងកាលណាយើងច្របាច់កាន់តែខ្លាំងលៀនតាមច្របាច់ដៃទេណាចេញតាមច្របាច់ដៃទេបើយើងទុករុននេះតើវាឈប់ចេញទេវាចេញរុនមួយទៀតទុករុនមួយទៀតវាចេញរុនមួយទៀតយ៉ាងណាមិញវិបាករបស់កម្មគឺមិនអាចនរណាការពារបានទេ
dương ca pê rương muối về tới trình rương muối ca pê rương muối về tới trình rương muối ô tia họ thả dương pẹ yôn cả tha đầm bay banh mình một đọt mình chạy tam cam ỏi phó trâu ỏi cái cặp một này còn tay đó là dương ca pê nắng cái cặp ọt một mền còn tay về tư vì nè rương xây tục kron phổ viên giờ sọt cỏ nâng tục ca pê ỏi kron phổ viên đặt phổ viên từ đây trâu pê ve vô phổ viên to từ đây thì họ chẳng đấy thì họ chẳng xây tiết đôi kia chẳng này tam cam để trâu ỏi phó nó ỏi dân lịch tu cả đã lấy ọt trọc sầm bát mà tu nữa ấy dân tục bưng lô ấy xây ấy sâu ná một cà phê có mọi tục lịch cà phê tục lịch bên tại trâu phơi chạy tẻ việc cà phê rương muối việc đừng tránh rương muối bị bạ rồi bỏ cam chẳng thế hãy căn để thuần chiềng đào hãy ấy ban cho bọn mình ao dương rô bị thi cà phê trắng ao mồ rô bị cha là nè rương bật vĩnh chầm mơ ta phao phải giải việc khó này dạng mình cả na dương pưng từ lơ rồi bỏ để cung tay vì nè ti bồng phật để ca pưng để ca an rồi bỏ dưỡng cứ ban mốc nơi ca khó chật sừng khâm rồi bỏ hà vây rồi bỏ nô vì nè tư là tập phao cứ khó chật con tay bà sân chỉ dân bị cha rồi nè ông pi bồng rai bồng ruột này rồi bỏ tầng ở nô hỏi ban nhức nhồi tới pe đại ca prot prang này đi một đó việc con để thả đồng nào chỉ vật nâng việc ban đá từ tam ca krom túc rồi bỏ dân từ phần đó tôi thì họ đôi chỉ dùng nói tìm mối bằng sân đại thả chè ria thòm bồm hết chè riêng là tay tàu thma anh miền ca cha chừa ria cầm kia chia thòm mà đa ôi từ ru nâu du mình nét đai phơ ba tay lẹ từ sỏi tục nông nổ nở ruột chừng nay khang nét phơ bon tay lang từ can sọc cả tệ phục cứ cao chưa mà nấu rưỡi tế tê và đà miên pi phơi đằng hay dân trong ở khmoi nâng mong nâng ngày rồi nè tam bích dương thơ mình đó là kinh chân tha con ọt miên nư chỉ mùi rụp nâng dương chụp thơ ọt tê dương nư tệ thơ đôi chỉ dương của rụp presa đây là cần thiết bọc presa mẹ sam pôn chẳng dương mình bên thơ đầm bay presa mẹ sam pôn tê dương thơ bà chai đây đầm bay tầm qua presa đây là cần thiết nó bên thơ đầm bay bỏ ong tê rồi dương chia bài tập bỏ ong phải đại đập biển hai bên đấy bỏ ong bên nơi sau à rom nơi o nơi sờ bài cồn chào anh cái sàn anh bồi chỉ anh bỏ ong bên nơi sập hiểm chẳng đấy ót miền để tay dân nơi để phơi tay thôi đầm bay bỏ nó cứ thôi đầm bay bon giờ nè cứ bon là bao giờ được cao bon cao của sol quyên mấy ban xây từ bỏ ong thế đôi nhưng mơ tia họ đôi nhưng ở nào chỉ vô ca là đông tây từ bồi chia bỏ ong để bỏ ong và đây là tiền từ hai cái phơi bạch chặt đầy dân tới vô ca là đông tây từ bồi chia bạch chặt đầy từ toàn đó mê cố chua slap tam lớp bên để chất bên chua từ đó chặt đầy ba đó chỉ là thang ngọc rất ca chỉ tệ thì đa nơi chỉ mùi bạn nọ hãy bọn nó bên ban chim pua presama samput đấy nó ban từ lơ đẹp vờ đằng ai việc miền ban từ lơ là nè đi nè đôi dân co sang mông đây cái đây tầm qua mai dân anh ấy chỉ ca của rút rồi bọc cô được với bên mai ở nơi nặng thế bữa tôi chỉ bên khmoi giả sơ là cay khla năng đời chán phụ ở sơ là cay phụ xây năng để về phần lòng luôn để phần đó thế tại mai ở dân tôi tam dạ tha cam bát từ hai nè miền mùi thế tôi tam dạ tha cam cứ vì ọt ai nữ khăn nữ crowd tam cầm nít để con chọn bán này bởi sao để chọn bán nó bạch ngọt để nữ giờ nó bởi xây nó lơ luôn bạch chăm slap thế nè đôi mai ở khla cầm riêng côn anh tầm thưa tam anh ngọt tới chỉ khmoi tam một cách anh tiện anh nâng con để chỉ ca để con kết tới để phân tay bà sân chỉ con bệnh chia phê coi vì con slap từ bán nè mà nuôi dưỡng bà bệnh chia thả ngọt tới trong trâu cạt đi ngọt tới trong trâu cạt luôn ta ca phượng bông của sao ban phải giờ vậy bà bệnh chia luôn anh ban ấy anh ngọt tới anh trâu khai chỉ khmoi cùng má một cách ấy chẳng bon báp bắt bờ nè lên miền phải giàu
អានេះប្រសិនបើណាប្រសិនបើប៉ុន្តែវាអត់មានអញ្ចឹងទេប៉ុន្តែមិនមែនជាដូនជាតាអត់មានទេកុំម៉ាអីយើងសែននោះគង់តែមានពួកអមនុស្សមកបន្លំខ្លួនមិនខានទៅមានខ្មោចចូលខ្មោចអីធ្វើខ្មោចម៉ែមកចូលវាមិនងាយមានខ្មោចម៉ែណាមកទាស្អីស្អីចឹងទេវាអាចមានពួកអសុរកាយពួកស្អីស្អីផ្សេងផ្សេងវាមានអាយុរាប់រយឆ្នាំមកហើយនោះដែលវាដឹងម៉ែយើងធ្វើអីម៉ែយើងស្លាប់ព្រោះជួនកាលវាមកចូលធ្វើដូចម៉ែយើងអញ្ចឹងយើងក៏គិតថាម៉ែយើងអញ្ចឹងទៅព្រោះយើងវាអត់មានចក្ខុទិព្វឬក៏ចេតបរិយវិជ្ជាចតុបបាតិវិជ្ជាអីដឹងតែតាមពិតនោះវិធីសំខាន់វាគ្មានវិធីស្អីក្រៅអំពីការឧទ្ទិសបុណ្យកុសលឲ្យទេគណាហើយនេះវាតេតិននឹងការសិក្សាច្រើនណាហើយការដែលយល់ថាមានពលឹងមានស្អីហ្នឹងក៏វាជាការយល់ខុសណាជាការយល់ខុសមួយព្រោះការសិក្សាមិនដិតដល់ណាមិនដិតដល់ហើយការបដិសេធតែគ្មានពលឹងនេះមិនមែនមានន័យថាមិនមានបដិសន្ធិថ្មីទេអានឹងជាចំណុចមួយទៀតដែលត្រូវសិក្សាដែរណាហើយវាច្រឡំបល់ក្នុងប្រទេសកម្ពុជាយើងរាល់ថ្ងៃយករឿងអបិយជំនឿផ្សេងមកគូបជាមួយធម៌ព្រះអង្គដែរដូចជាការបន់ស្រន់អ្នកតាព្រៃភ្នំអីចឹងយូរយករបស់ទាំងអស់ហ្នឹងមកបន់នៅព្រះដែរជាមួយព្រះសម្មាសម្ពុទ្ធដែររហូតដល់ទៅល្បីថាព្រះវត្តនេះប្រកែព្រះវត្តនោះខ្សោយហើយព្រះប្រមាណព្រះសម្មាសម្ពុទ្ធមានប្រមាណទេតែមួយអង្គហើយព្រះអង្គមិនបានគង់នៅក្នុងโลกនេះទៅទៀតព្រះអង្គបរិនិព្វានទៅហើយល្បីតែព្រះវត្តនេះប្រកែព្រះវត្តនោះប្រកែអញ្ចឹងទៅវាលើតែខ្លួនឯងហ្នឹងណាហើយដូចនៅកន្លែងអាត្មានោះវាគប់ជួនណាដែលគប់ជួនទៅថ្វាយអង្គមព្រះអង្គភ្នំកន្លែងអាត្មាធ្វើហ្នឹងបន់ថាឲ្យតែបានកូនធ្វើតេស្តជាប់ទៅអាមេរិកថ្វាយហង្ស័កព្រះអង្គមួយណាតែធ្វើតេស្តទៅវាជាប់មែនទៅល្បីព្រះអង្គអាត្មាប្រកែណាអីចេះតែអញ្ចឹងទៅវាគប់ជួនណានេះដូចថាដូងហ្នឹងវាផ្លែទៅហើយនឹងវាដល់ពេលផ្លែទៅហើយស្រោចទឹកមកផ្ដិលចំពេលខានពីចាស់ឡើយបើមិនចង់ចាស់ដល់ងាប់ពីក្មេងមិនចាស់ចង់ចាស់ទេអត់ចង់ទេប៉ុន្តែចង់រស់យូរទេចង់ហើយបើចង់រស់នៅយូរខ្លាចចាស់ទេណែនឹងខ្វះគ្រាន់តែគិតពិចារណាមើលណាអត់ចង់ចាស់ទេដោយលោកតាខ្លះនោះលោកតាសំបីអ្នកបួសក៏ដោយគេហៅលោកតាថាឲ្យគេវិញអញយកយាយឯងពីកាលហៅអញលោកតាលោកមិនសប្បាយចិត្តទេបើហៅថាលោកបងអញញឹមជ្រុះស្លាចូលអញ្ចឹងទៅណាចង់ក្មេងប៉ុន្តែចង់រស់ណាវាឆោតអញ្ចឹងមនុស្សយើងសួរតែចង់រស់ទៀតទេចង់ហើយសួរតែចង់ចាស់ទេអត់ទេណាបើរស់ទៀតមកចាស់មិនអីហើយយើងគិតមើលណោះណាយើងគិតពិចារណាអញ្ចឹងមើលណាឆោតឬក៏មិនឆោតហ្នឹងហើយអានេះដូចជាអដេញឆោតរបស់សត្វលោកយើងម្ដងមនុស្សយើងហ្នឹងដូចតដេវិចដេកជើងទ្រមេឃខ្លាច់មេឃបាក់លើអញ្ចឹងណាឬដូចជាសត្វក្រៀលឈួរតែជើងមួយពេលដេកមិនហ៊ានឈួរជើងពីរខ្លាចបាក់ដីចលែនស៊ីដីខ្លាចអស់ដីណារឿងសិតតែរឿងឆោតទាំងអស់ទៅណាគិតទៅគិតថាមនុស្សនឹងឆ្លាតប៉ុន្តែចំណុចខ្លះមនុស្សយើងដូចជាល្ងងដែរណាចង់រស់ប៉ុន្តែខ្លាចចាស់ព្រោះខ្លាចចាស់ហ្នឹងឯងបានទៅរកកន្លែងកែសម្ផស្សញឹកមកណោះចឹងមែនទេតែមិនបានគេទៅរកកន្លែងកែណាមិនបានគេទៅរកកន្លែងកែថាមកពីវាអន់ណាបើវាក្រន់ស្រាប់មិនបាច់ចូលកែទេដូចឡានហ្នឹងមិនបានចូលជាងថាមកពីវាខូចមិនចឹងមកពីឡានហ្នឹងវាខូចបានចូលជាងចុះបើឡានហ្នឹងវាថ្មីវាស៊ីនវាល្អស្រាប់នោះចូលជាងទេអត់ចូលទេយើងថាចូលទៅកែសម្ផស្សមកពីចង់ស្អាតមិនមែនទេឆ្លើយអញ្ចឹងដូចមិនតាន់ត្រូវទេតែចូលទៅកែមកពីសម្ផស្សខ្ញុំវាអត់ចេះបើវាក្រន់ស្រាប់មិនបាច់កែទេអីចាស់នៅតែចាស់អ្នកកែហ្នឹងអ្នកកែខ្លួនឯងហ្នឹងក៏ចាស់តិចទៅចាស់ហើយគ្រាន់តែពជាពេលប៉ុណ្្នឹងទេពជាពេលតិចបន្លែបន្លំតែប៉ុណ្្នឹងទេហើយដល់តែអ្នកពិចារណាធម្មជាតិវិញណា
cứ ở từ là vô lấy ở lôi rương năng tham mình từ dây bật hàng cài sầm phó thế ở tới cài tới rồi xì tới bên này trong này dây thả trong buốt nẹt để có thom ở chiết để có thom ở chiết bị cha rồi nè thà mà anh cung để cha thom ở đà xong bây từ mình ban đọc cho nam tiết bật tóc bị đọc cho nam cung để cha tiền mình mà pay cho nam tiết bật tóc bị mà pay cho nam cứ cung té cha tiền tại đại nè nằng chân prom cha hơi tao về mình sẽ đuổi chết rồi tục lôi mà ra bà cài việc cha một mấy nó phơi bon là hơi tao về mình sẽ đuổi nè mà vậy nó còn đợi kết đến á còn kết thà hai ấy ban chia bỏ ông để dây rương cha chư slap dương cầm toàn kết thà rương nâng thưa ở dân bên sờ bay trâu đăng thà rương bỏ ông sầm đáy nít thưa mình ao dương cả tục chẳng á thua rồi bỏ ông bên bị rồi slap tê nhìn nhau mà đôi khi nâng năm là vinh khmei mình nghĩ phật chăng còn ta bờ khmei nút trom phật năm là vinh nâng thua ấy khmei nút bắt cái đau khuột năm phụ cái với mình chạy tới sưu phật thế cứ trăng tay là vinh đôi thua rồi bỏ pre sama samput với mình nghĩ trong chừng nói để dân trôi chết thế tay bởi dân chết để chia ca bất dân nâng chu bị bắt rồi hốt không chỉ vật nâng nè bởi dân ngầm đi dân vì thảm miên trọc sẵn ban sĩ đây sọc dân tổ đà mơ ta nẹm miên không bị phục lộc ban sĩ đây sọc dàng nà khla miên ca bản năng bởi chênh và ca bởi chạc này dàng nà khla tại sĩ đây sọc bất bảo con vì nâng bởi sốt chênh vì ca sẵn đọc nơi không luôn là bọc sạt lâu bởi này thế nè nâng trong là chùm đọc mùi nâng thưa ở dân mình khoai mình tôi bụng bạ rương ơi ấy chạp bây ớt và bạ chạy rương nâng mùi á đó ngày chắc rương chắc hiểm ban kết tục vậy ta vì một những hiểm kết thật nhóm nâng chạc đó là về chạc chô máu mơ một dân chắc miên tục hay ấy bây dân ban tìm luôn sầm rạp chạc trở ấy đó con tài vậy đại việc ban chùm nanh vì lơ ca mình khôi chắc tiến rồi cứ sự tại smart ở đây nè sự tại thà bay tham vậy dương trâu đăng thạch chắc thưa ấy với mình là hạt đôi khmei thế trong phai của cung pre trong tình tinh thô trong thưa bom trong chui bọ sầm ad quạt trong thưa vậy chắc thưa mình toàn khmei thế cầm lăng cai những thưa mình bàn thế trong rô lôi rô cả thưa bon thưa tiên pe chắc hơi thưa mình bàn đôi chặt thế đôi chân này môn pe đại atma anh cha ní atma anh trâu để thưa bon đòi hỏi nè ca bị cha là na rương cha đầm bay chẳng mấy ta môn cha sờ bài hơi nó cứ ca cực khóc nè nơi không tê và tu tự sâu dùng mà để xua nó con để dân mình ban bị cha là na chừng nói năng dùng mà để thầy dân chuyện nè miên xịt đây bầm mạt dùng mà để xua nè anh đang khơi tê và tu tì mùi thế ọt con tê và tu tì mùi dùng mà để bằng hai thà tê và tu tì mùi nè anh đang khơi mà nô chắc trở đi miên bị chui bay luôn cao đào nhô là hạt lại đang khơi đấy khơi cho bà khơi chăng á nè anh bị cha là nè tham mày tê lâu mà cha hơi nhóm mình ban bị cha nè tham mày tê pro nhóm nó ở lấy để cho rương rosi từ tua tiền trăm con của quân ọt ban kết tham mày tê ta nè anh ban kết thà mà anh cung để cha dần đi mình khan mà lúc cha bẹp đi mình ai bằng pin côn là thua ôi vì ban pin lên đôi đầu không mấy đây đôi này môn pe đã mà anh cha còn kia dần đi anh trâu để phơi có sao là thôi bàn tràn để anh ban kết dần đằng đây được thọ bàn kết phần nâng dùng mà để tha ba đau nè anh phơi đi mình men mất mát rồi có một quân ở đây na phơi ao thế cứ nè anhประมาทโดยខ្លួនឯងទោសរបស់អ្នកឯងក៏គ្មានអ្នកណាជួយបានដែរនឹងដែលមិនបានពិចារណាហេតុអីបានវាទៅជាទោសវាមានសេចក្តីប្រមាថកាលណាមិនបានពិចារណារឿងហ្នឹងមនុស្សមិនខ្លាចអំពើបាបហើយមិនបានពេញបំពេញកុសលសួរទេវទូតទី2ដែលក្នុងការពិចារណាអភិនហបច្ចវេកណៈនេះនៅក្នុងព្រះធម៌ព្រះអង្គសម្ដែងដើម្បីកុំឲ្យយើងកើតទុក្ខខ្លាំងព្រះអង្គឲ្យសម្ដែងឲ្យយើងពិចារណាថាព្យាធិធម្មមហិព្យាធឹងអនតិតោអាត្មាអញគង់តែមានការឈឺថ្កាត់ជាធម្មតាជំងឺដំកាត់គ្រប់បែបយ៉ាងទាំងអស់
វាអាចថ្ងៃណាមួយធ្លាក់មកដល់អាត្មាអញមិនខាតឃើញទេជំងឺអីខ្លះដែលគេប្រកាសក្នុងលោកជំងឺអេដចាយជំងឺជំងឺស្អីទៀតជំងឺថ្លើមជំងឺកាពះពោះវៀនពោះតាំងស្អីទាំងអស់ដែលកំពុងតែឈឺលើអ្នកដទៃដែលយើងមិនតាន់ឈឺនេះតែព្រះដ៏មានពភៈឲ្យយើងពិចារណាថាយើងអាចនឹងមានជំងឺទាំងអស់ហ្នឹងត្រូវឲ្យពិចារណាអញ្ចឹងថាយើងនឹងអាចមានជំងឺអញ្ចឹងប៉ុន្តែចំណុចសំខាន់មួយទៀតការពិចារណាហ្នឹងចំណេញនៅសេចក្តីមិនប្រមាទមួយត្រង់ថាបើសិនជាអញធ្លាក់ខ្លួនឈឺដូចបងនោះអ្នកនោះតានោះយាយនោះចង់ធ្វើអំពើល្អអ្វីពិបាកធ្វើណាព្រោះឈឺលហិតលហៃធ្ងររហឺសយ៉ាងនេះចង់ធ្វើទានក៏មិនកើតរសាសិលក៏មិនបានជួយសង្គ្រោះមេត្តាបិតាក៏មិនបានដែរដូច្នេះតន់ពេលដែលអាត្មាអញមិនតន់ធ្លាក់ខ្លួនឈឺយ៉ាងនេះអញត្រូវតែធ្វើអំពើជាប្រយោជន៍ឲ្យហើយនឹងគឺជាលទ្ធផលនៃសតិស្មារតីដែលប្រសូតចេញពីការពិចារណាបែបនេះហើយបើយើងអាឡ័យទៅរកគ្រឿងការពារកុំឲ្យឈឺកុំឲ្យអីទៅរកគ្រូនេះគ្រូនោះបានពេលឯណាមកធ្វើសេចក្តីល្អបើយើងរកការពារវានាំឲ្យមានសេចក្តីប្រមាទថាអញមិនងាយងាប់ឲ្យតែរកការពារមានសេចក្តីប្រមាទមួយថាអញមិនងាយងាប់ដល់តែគិតថាអញមិនងាយឈឺវាមានឆាប់ទៅធ្វើបន់ធ្វើទានឯណាគឺនេះវាបង្កើនសេចក្តីប្រមាទហ្នឹងកាន់តែខ្លាំងឡើងណាចំណុចទី3ព្រះអង្គឲ្យពិចារណាតែប៉ុន្តែចំណុចទី2មិញនេះពិសេសពេលដែលជំងឺនោះធ្លាក់មកដល់ខ្លួនមែនសេចក្តីភ័យរន្ធត់តូចចិត្តមិនសូវខ្លាំងទេវានៅតែមានព្រោះបទជនប៉ុន្តែវាគ្រាន់តែបានឃើញថាអូឈឺនេះអញបានគិតទុកជាមុនហើយតាំងពីនៅជាម្លេះថាឈឺនឹងអាចនឹងធ្លាក់មកដល់អាត្មាអញឥឡូវវាធ្លាក់មកមែនណាដល់ទៅវាមកដល់មែនវាអត់ទៅសន្លប់អត់ទៅចងកអីទេអត់ទេវាគ្រាន់តែបានគិតទុកមុនហើយឃើញដំណើរជីវិតធម្មជាតិនៃជីវិតហ្នឹងវាដើរតាមការគិតទុកតែប៉ុណ្ណោះហើយដល់យើងគិតរត់ទៅរឿងការពារកុំឲ្យឈឺកុំឲ្យអីដោយមុនអាគុំអូមអាមអីជាដើមហ្នឹងដល់តែរឿងដែលយើងមិនគិតស្មានតែយើងឈឺដល់តែឈឺក្រឹបត្រង់អត់បានទេត្រង់អត់បានអ្នកខ្លះចងកអ្នកខ្លះលេបថ្នាំសម្រាប់ខ្លួនឈឺអីខុសគេខុសអីអាហ្នឹងឯងដែលយើងមិនគិតថាយើងនឹងឈឺដល់តែឈឺមកដល់យើងត្រង់អត់បានណាកើតទៅជារឿងជារាវទៅចំណុចពិសេសច្រើនណាស់នៅក្នុងចំណុចហ្នឹងខ្ញុំកណ្ដាលអាត្មាភាពនិយាយមិនអស់ទេគណាហើយចំណុចទី3ព្រះអង្គឲ្យពិចារណាថាមរណៈធម្មមុំ